佢哋都係用翻教小朋友嘅方法相處，唔得就唔得，你冇俾機會我去表達我自己，個反抗力就越嚟越大咯。我想開頭的時間都沒有什麼特別遺意的，不過我想是慢慢慢慢就更加強烈一點，跟媽媽有時跟我在那個意見拗撬上高表達得比較強烈一點。他們當時都是用回教小朋友的方法相處，可能有些說不得就不得，就會覺得你都沒有跟我解釋，你沒有給我機會我去表達我自己，變成我的反抗力就越來越大。他由細個到大，其實在媽咪的肚裏邊養翻教會，其實到中一的時候才慢慢反叛離開。咁啊，雖然間話反叛或者係有他自己的主張，但係我都深信神的工作、神的説話在適當的時間都會在他生命裏邊咧動工。嗰一刻覺得好感動咯，因為從來我都冇聽過佢哋講對唔住。我知道佢好關心我啦，就嗰一刻即刻喊，其實自己好有問題咯，對屋企人嘅態度啦，或者係相處嘅方法都係。我諗係對唔住嘅咧，係過去嗰一個唔知道點樣去教，冇一個機會咧喺佢細個嘅時候俾佢多嘅條。好太多指責在他兩個弟弟的裏面，經過這個學習就用這個這樣的方法來到去帶他們成長。雖然小時候經歷這麼多艱難的時間，但也很多謝你一直都很有愛心去接受我。過程是很艱難，不過知道每一個都會面對，不過都靠著神已經過了。